राष्ट्रभाषा समाचार बराक वार्ता में आप सबका हार्दिक स्वागत है। मैं हूं संजीव सिंह। नजर डालते हैं आज के प्रमुख सुर्खियों पर। पूरे विश्व के साथ संगति रखते हुए 16 जनवरी को सिलचर शहर तथा बराक घाटी में भी शुरू किया जाएगा कोरोना मुक्त भारत गठन के उद्देश्य से टीका प्रदान कार्यक्रम। सभी स्तर के लोगों को सहयोग किए जाने का किया गया अपील। उदारवन विधानसभा केंद्र के पानग्राम गांव पंचायत क्षेत्र में हुई डकैती की वारदात। भूतपूर्व जिला परिषद सभापति के घर से डकैतों ने लूटा नगद 17 लाख रुपए व 25 भरी गहना। सोना विधानसभा केंद्र की सोनावाड़ी घाट जीपी के अधीन धनहरी गांव के क्षेत्र में बांध निर्माण के चलते चल रही है लापरवाही। आवासीय क्षुब्ध लोगों ने बंद किया निर्माण कार्य। धोलाई की विधायक तथा राज्य के वन मंत्री परिमल शुक्लबैद्य ने धोलाई विधानसभा केंद्र के बड़जालंगा उन्नयन खंड के अधीन कई क्षेत्र में 42 लाख रुपए के लागत से 3 प्रकल्प का किया भित्ति प्रस्तर स्थापन। लोगों में देखी गई खुशी की माहौल। बजाज जिले की रेल नगरी लामडिंग न्यू कॉलोनी पाम रोड क्षेत्र में अग्निकांड की वारदात में लाखों की संपत्ति हुआ आग के हवाले। लोगों में देखी जा रही है दुखद माहौल। नजर डालते हैं आज के विस्तारित समाचारों पर। लंबे अरसे के इंतजार के बाद पूरे विश्व के साथ संगति रखते हुए बराक घाटी में भी कोरोना मुक्त भारत गठन किए जाने के सपनों को सामने रखकर टीकाकरण अभियान शनिवार से शुरू हो रहा है। दिल्ली से प्रधानमंत्री नरेंद्र मोदी आनुष्ठानिक तौर पे बराक घाटी के कई क्षेत्र में इस टीकाकरण कार्यक्रम का शिलान्यास करेंगे। इस कार्यक्रम को लेकर लोगों में काफी उत्साह के माहौल है और स्वास्थ्य विभाग तथा जिला प्रशासन की ओर से इस सूचना कार्यक्रम को लेकर विस्तारित तथ्य पत्रकार सम्मेलन के जरिए प्रदान किया गया। कार्यक्रम को लेकर लोगों में काफी उत्साह की लहर देखने को मिल रही है। तो 16 जनवरी से यानी कल से हम लोग पूरे भारतवर्ष में कोविड वैक्सीनेशन का लॉन्च होगा। सबसे पहले दिल्ली में माननीय प्रधानमंत्री जी इसको लॉन्च करेंगे और उसके बाद में सिलचर के अंदर सिलचर सिविल हॉस्पिटल और मेडिकल कॉलेज, ये 2 सेशन साइट्स जो हैं कल के लिए तैयार की गई हैं। पूरा सिलचर के अंदर कुल मिला के 25 ऐसे टेस्टिंग साइट्स हैं, जिनमें से कि 2 प्राइवेट सेंटर्स हैं, ग्रीन हिल्स और बरोज मेमोरियल क्रिश्चियन हॉस्पिटल, जहाँ पे कि ये वैक्सीन दिया जाएगा। वैक्सीनेशन के लिए फर्स्ट फेज़ में कुल मिला के 11,710 बेनिफिशरीज़ आइडेंटिफाई किए गए हैं। ये बेनिफिशरीज़ जो हैं ये हमारे हेल्थ केयर वर्कर्स हैं और आंगनवाड़ी वर्कर्स हैं, जिनका लिस्ट हम लोगों ने आइडेंटिफाई किया है और सबसे पहले इनको एक एक करके अपना वैक्सीन प्रोवाइड किया जाएगा। इनके पास में इनको किस दिन वैक्सीनेशन के लिए जाना है, इनका मोबाइल पे OTP के द्वारा मैसेज के द्वारा इनके पास खबर पहुंच जाएगी। तो उस दिन ये लोग उस सेशन साइट पे जाके लोकेशन पे जाके अपना वैक्सीनेशन करवा सकते हैं। पहला वैक्सीन लगने के कुल 28 दिन के बाद में दूसरा वैक्सीन लगना है। पहला वैक्सीन और दूसरा वैक्सीन एक ही तरह का वैक्सीन होना चाहिए। तो कछार ज़िला के अंदर में कोविशील्ड वैक्सीन हम लोग लगाएंगे कल से। प्रत्येक सेशन साइट पे 5 स्टाफ रहेंगे जो ये पूरा प्रोसेस मॉनिटर कर रहे होंगे। ये जो 5 स्टाफ हैं जो वैक्सीनेशन कर रहे होंगे, उसमें एक वैक्सीनेटर होंगे जो कि एक्चुअली में वैक्सीन आपको डिलीवर करेंगे। वैक्सीनेशन जो लोकेशन है वहाँ पे 3 अलग सेपरेट रूम्स हैं। एक वेटिंग रूम है, एक वैक्सीनेशन रूम है, एक ऑब्जर्वेशन रूम है। सबसे पहले आप जब गेट पे पहुंचेंगे तो वहाँ पे जो हमारे फर्स्ट ऑफिशियल हैं जो गार्ड होंगे, वो अपनी लिस्ट में से आपका नाम चेक करेंगे कि आज के दिन आपको लिस्ट में नाम था कि नहीं। वंस वो चेक होने के बाद आपको ऑब्जर्वेशन ये वेटिंग रूम में वेट करने के लिए बोला जाएगा। वेटिंग रूम में जब आप जाएंगे तो आपसे आपका आईडी कुछ गवर्नमेंट आईडी लिया जाएगा जो कि सिस्टम में अपडेट करेंगे। उसके साथ ही आपसे पूछा जाएगा कि आपका कुछ पास्ट हिस्ट्री है क्या, कोरोना कब हुआ था, अगर हुआ था तो ब्लड प्रेशर और बाकी सारी चीज़ें पूछी जाएंगी। प्लस आपको पूछा जाएगा कि किसी प्रकार की आपको एलर्जी है कि नहीं।
उसके बेसिस पे फिर कॉल लेंगे कि वैक्सीनेशन होगा कि नहीं होगा। और उसके बाद वैक्सीनेटर जो है वो आपको वैक्सीनेशन रूम में लेके जाएंगे, वहाँ पे आपको वैक्सीन लगेगा। वैक्सीन जो है एक बार में एक ही व्यक्ति को लगेगा, बाकी जो है वो वेटिंग रूम में वेट करेंगे। एक बार वैक्सीनेशन अगर आपको टीका लग जाता है उसके बाद फिर आपको वेटिंग ऑब्जर्वेशन रूम में जाना पड़ेगा। ऑब्जर्वेशन रूम में 30 मिनट जैसा आपको रखा जाएगा। किसी भी प्रकार का अगर आपको एलर्जी या कुछ रिएक्शन वैक्सीन की वजह से अगर होता है तो वहीं से आपकी देखरेख हम लोग शुरू कर लेंगे। तो उसके बाद में 30 मिनट के पश्चात आप वापस जा सकेंगे। उदारबंद विधानसभा केंद्र के पानगांव गांव पंचायत का दिन भूतपूर्व जीपी सभापति तथा ठेकेदार एनामुल हक लश्कर के आवास गृह में पिछले रात को करीब 1:30 पर 20 से 22 डकैत गिरोह के सदस्यों ने हमला बोलकर नगद 17 लाख रुपए व लगभग 25 भरी सोने के जेवरात लेकर फरार हो गए। रात करीब 2:45 पर वारदात की जानकारी मिलने पर एडिशनल पुलिस सुपर जगदीश दास घटनास्थल पर पहुंचे और मामले की छानबीन में जुट गए। बहरहाल इस डकैती की वारदात के चलते इलाके के लोगों में तनाव का माहौल बना। रात्रे 1টার সময় 20-22 জনের একটা ডাকাইতের দল আইয়া তারার হাতে লোহার রড, বুজালি, ড্যাগার, দুইটা হাতে বানাইল বন্দুক, দুইটা হাতে বানাইল বন্দুক, কিছু বুজালি এরা লইয়া ঘরে ঢুকছে। ফার্স্ট আমার ঘরের গ্রিল ভাঙছে, ভাঙ্গিয়া দরজা ভাঙিয়া ঢুকিয়া আমারে বন্দুক ধরছে, ধরিয়া কইছে তোর ঘর কই আমরা পুলিশের মানুষ, তোর ঘরে বন্দুক আছে, কিতা আছে ওটা দিলা। আমি যে সময় কইছি আমার ঘরে তো কোনো বন্দুক নাই। এরপরে তারার থেকে একজনে উঠিয়া ফার্স্ট তারা সব মোবাইল করে লই লিছে, চার্জও আছে সব মোবাইল, তারা মোবাইল লই লিছে। লইয়া তারার লগের একজনে কইছে এই মুদ্রা কথা মাত, বেকার ফালতু মাতর এখানে টাকা কই আর সোনা কই আছে ওটাইতে, তোর ঘরে কত টাকা রাখা আছে, তুই ব্যাংক থেকে ওই দিন যে ব্যাংকের থেকে টাকা তুলছ এই টাকা আগের কিতা আছে সোনা গয়না ওটা দে। আমি বলছি আমার কাছে তো ব্যাংকে যে পয়সা তুলছি এই টাকা আমার তো সংক্রান্তিতে, আমি কন্ট্রাক্টর মানুষ, সংক্রান্তির দিন আমার 3 জায়গায় কাজ চলে, পেমেন্ট আছে, আমি পেমেন্ট দিয়া দিচ্ছি, কিছু টাকা আছে এই কেন আপনারা নেন কি কইছি এখানে যেটা পয়সা আছে লইলেন। লইছে সোনা গয়না এই করে লইছে, লইয়া কইছে না তোর ঘরে আরও টাকা আছে, কোন জায়গায় গাড়িয়া রাখছ, সব জিনিস তারা ভাঙছে, উল্টাইয়া এরপরে কইছে চল হগর। হগর গিয়া যাওয়ার আগে একটা মানুষে আমার এখানে লইয়া বইছে, বাকি সব গিয়ে আমার হইগর ভাঙ্গিয়া ঢুকছে। এরপরে হগর ঢুকিয়া আমার ইয়া লইয়া গেছে, লইয়া গিয়া না এখানে লইয়া যাওয়ার আগে এখানে আমারে তারা ফার্স্ট বয় দেখাইছে, একটা ফায়ারিং করছে আমার পায়ের কিনারও, ফায়ারিং করার পরে তার লগের গিয়ে আবার কইছে হয় সব শেষ করিলে রে তোরে কে কইছে ফায়ারিং করতে কইয়া। এরপরে আমার লইয়া গেছে হইগর গিয়া সব জিনিসপত্র, সোনা গয়না, কিছু টাকাও আছিল, আমরা সবের ভাই বোন, আমরা 2-3 ভাই সেপারেট কারবার আছে, সবের বইনাইনতের সোনা গয়না, আমার বউয়ের সোনা গয়না সব মিলিয়া 25-26 ভরি সোনা হইব। ক্যাশ টাকা 14-15 লাখ টাকা হইব, 14-15 লাখ টাকা হইব আমরা ভাইয়ের বইনের সবের মিলাইয়া। মারধর করছেন আপনি? আমারে মারছে পয়লা 2-3 একটা রড দিয়ে বাড়ি মারছে ফিটে, এরপরে বাঁশের ডান্ডা দিয়ে 2টা বাড়ি মারছে। আমার ছোটো ভাইরেও সেম মারছে, গিয়ে এখানে বান দিয়ে মারছে। আর আমার 4 নম্বর ভাইটারে এমনি 2 থাপ্পড় দিছে। যারা কোন ভাষায় কথা কইছে? এরা পয়লা হিন্দি খাসা হিন্দিয়ে কইছে, হাফলং থেকে আইসি কইয়া, এরপরে মাথা আরম্ভ করছে টাকা। ও আমরা যে মুসলমান মানুষে গরুয়া খাসা কথা কয়, সেম খাসা কথা তারারও খাসা হিন্দি গালাগালি করছে, আমরাও গালিছে, পয়সা বার করি দে গালাগালি করছে। এরপরে আমরা তো তারা আমরা এক রুমনিয়া বন্ধ করি তুইয়া তারা গেছে গিয়া কইছে 10 মিনিট তোরা লড়বে না, আমরা 10 মিনিটের ভিতরে কিতা আছে না আছে আমরা ইয়া করব। এরপরে তারা গেছে গিয়া। কত সময় তারা তাণ্ডব চালাইছে? 1 ঘন্টা 5 মিনিট। মোবাইল যতটা আছিল আমরা সবের ভাই বোনের 7টা মোবাইল লইয়া গেছে। মসজিদের 2 লাখ কত 56 না কত হাজার ওইরকম আছিল। একটা বাস্কত বড় আমার কাছে, তারা মসজিদ কমিটিয়ে মানে আমারে দিলাইছিল যে এটা তোমার কাছে, তাও আমরা কাজ আরম্ভ করলে আমি তারারই একটা বাস্কত চাবি তারার কাছে, আর আমার বাস্কত বড়িয়া টাকাটা দিয়া দিছিল। ওই টাকাটা আমি বললাম এটা একটা মসজিদের টাকা, নিয়নার মসজিদের টাকা, মানছে না, লইয়া গেছে। আমি তো মোবাইল নাই, পরে আমার একটা অন্য মোবাইল শমসুলের লগে যোগাযোগ করছি, শমসুল ওসিরে ফোন করছে, পুলিশ অবশ্য আইসে, তারাই তাড়াতাড়ি আইসে, ডিএসপি স্যারও আইসুন, পরে কুকুর আনছেন, রাত্রেবেলায় সব ইয়ে করছে,
प्रशासने तार इया करছে। सोनाई विधानसभा उन्नयन खंड के अंतर्गत सोनावारी घाट जीपी के धनेरी गांव क्षेत्र में नदी बांध संस्कार और निर्माण के नाम पर पैसे की घोटाले किए जाने के लोग आरोप लगा रहे हैं। माटी संरक्षण विभाग की ओर से इस दिन आरसीसी बांध निर्माण के क्षेत्र में 19 लाख रुपए व दूसरे एक परिणाम में 8 लाख रुपए आर्थिक अनुमोदन दिया गया था, लेकिन इस क्षेत्र में घोटाले का आरोप लगाते हुए साले अहमद चौधरी, बापी अहमद चौधरी, मुन्ना लश्कर ने कहा कि इस जरूरतमंद बांध के निर्माण कार्य में ठेकेदार व विभागीय कार्यकर्ताओं के मिलीभगत से पैसे हड़पे जा रहे हैं और निम्न स्तर के कार्य किए जा रहे हैं। इस संदर्भ में जल्द से जल्द कार्रवाई किए जाने के लिए उन्होंने अपील भी किए। শুনতে পারছি 2 লাখ টাকা আমি তো গ্রুপ মেম্বার সোনার জিপি 6 নম্বর গ্রুপের ওখানে কিন্তু আমি কেন কোনো জায়গা আইছি না কই মানুষের জল জমা হইতো আজকে আমি ওখানে হঠাৎ দেখি এটা একটা হাল্লা চিৎকার শুনিয়া দেখি বোর্ডের মধ্যে একটা 19 লক্ষ আর একটা 8.5 লক্ষ টাকা দেখি যারা গেলাম ঠিকাদার দেখিতা মাইলাক ফটাদার কইছে এটা কাম সেরা হ্যান্ড ওভার আজকে আমি ওখানে আরো কিছু মানুষ বলে তোরা আরো নিচে একটা ফুলের তলে ঢালাই দিবার লাগি হঠাৎ না করছে আমারে ও দেখা যায় মানুষ যখন দেখো এত সারা পড়ে যায় তাহলে হাত দিতে পড়ে ওইরকম মানে আমিও একটা লাইভ ওখানে লগে করছি আমি মেম্বার হিসাবে মানুষের একটা আছে না দায়িত্ব যে আমার এখনো খাস 17 আন্দি খাস দেখার খাই যাও কিন্তু খাসটা এত দুলম করে হয়েছে আপনার বাকি আমার ভাই হিসাবে কইবা গেলাম বাস ধনেরি প্রথম খণ্ড 6 নম্বর গ্রুপের এক্স মেম্বার আমি যখন দেখছি কেন একটা খাস চলের তখনই তারা আমারে দেখাইয়া আনছে আনিয়া দেখলাম এটা 25 বা 20 একর বাগ দিয়া খাসটা চলে আমি নিজে আমার হাতে এইগুলা যে সামানগুলা তার যে মশলা যেটা বানানি হয় ওটা আমি দেখলাম এটা সব মানে খুব খারাপ খাস চলে আপাতত মোটামুটি তারা এখানে ঝগড়া ফসাদ দেখিয়া আমি মোটামুটি খাসটা স্থপিত রাখছি। धोलाई विधानसभा केंद्र की बड़जालने का उन्नयन खंड के अधीन आयरंगवाला गांव पंचायत क्षेत्र में चतुर्दश अर्थ कमीशन के अधीन 10 लाख रुपए के लागत से आयरंगवाला बाजार मार्केट सेट के गार्डवाल तथा रविंद्र पाठागार के लिए 25 लाख रुपए अनटाइड फंड की ओर से सांस्कृतिक भवन के लिए 10 लाख रुपए की आर्थिक अनुदान प्रदान किया गया। साथ ही असम दर्शन 2020-2021 परियोजना के आधार पर द्वारबंद जीपी के शिव मंदिर में आनुষ্ঠাनिक तौर पर भित्ति प्रस्तर स्थापन किया गया। राज्य के मीन व आबकारी तथा वन परिवेश विभाग के मंत्री परिमल शुक्लबैद्य ने आनुষ্ঠাनिक तौर पर इस कार्यक्रम का आनुষ্ঠাनिक शिलान्यास किया। इस दिन के कार्यक्रम में कई और पहलुओं को लेकर मंत्री परिमल शुक्लबैद्य ने अपने वक्तव्य भी रखे। আমি আমার ব্যক্তিগত জীবনে বিধায়ক হিসাবে একটা দায়িত্ব পেয়েছিলাম, সেই দায়িত্ব আমি পালন করেছি। কতটা করেছি আপনারা জানেন, আমি সেই হিসাব দিতে যাব না। মন্ত্রী হয়েছি তার একটা দায়িত্ব থাকে, দায়িত্ব পালন করেছি, করে যাচ্ছি। তার আগেও আমি আইরিংমোড়া গ্রামের নাগরিক ছিলাম। 91 আগে আমার বাপ ঠাকুরদা ইলেকশনে দাঁড়াননি, আমিও দাঁড়াইনি। তার আগে তো আইরিংমোড়া গ্রামের একজন নাগরিক আমি ছিলাম। সেই নাগরিক থাকাকালীন এই অঞ্চলের একজন কিশোর হিসেবে, যুবক হিসেবে, তখন আমরা সম্পূর্ণ যুবক হইনি। আমার মনে আছে আমি যখন ক্লাস 7-8 পড়ি, 70 দশকের কথা বলছি, তখন রবীন্দ্র পাঠাগারের সূচনা হয়েছে। আজকে আমরা যেখানে দাঁড়িয়ে আছি এখানে কোনো ক্লাবও ছিল না, পাঠাগারও ছিল না, এখানে ইউনিভার্সিটিও ছিল না, এখানে ওয়াটার প্ল্যান্টও ছিল না, এখানে স্কুল, কলেজ, ইউনিভার্সিটি, অনেক প্রবীণ যারা আছেন আপনাদের এই কথাগুলো জানা আছে। এখানে খেলার মাঠও ছিল না। रेल नगरी होजाई के लामनिंग क्षेत्र में न्यू कॉलोनी पाम्प रोड इलाके में अग्निकांड की वारदात में आवास गृह जलकर राख हो गया। एकाएक इस अग्निकांड के चलते इलाके के लोगों में तनाव का माहौल छाया रहा। अग्निनिर्वापक वाहिनी के वाहन घटनास्थल पर पहुंच पर आग पर नियंत्रण पाए। सूत्रों के अनुसार अवसर प्राप्त प्रदीप कुमार बणिक नाम के एक व्यक्ति के घर से इस अग्निकांड का सूचना हुआ। बहरहाल अग्निकांड के चलते आवासीय क्षेत्र के लोगों के बीच काफी तनाव का माहौल इन दिनों बना हुआ है। ফোন যোগে খবৰ পালোঁ, অচি ছাৰে মোক ক'লে যে পাম ৰোডত নিউ কলম পাম ৰোডত জুই লাগিছে। তাৰপিছত আহি পালোঁ, আহি পেলাই দেখিলোঁ যে তেনেকুৱা নহয়, এজন মানুহ 12 বজাত জ্বলি যোৱা অৱস্থাত পাইছোঁ। কিন্তু তাৰ গোটেইখিনি চাই পেলাই গম পালোঁ যে তেওঁ কোনো ইলেক্ট্ৰিক বা তেওঁ কোনো মম চম জ্বলা নাই, তেওঁ চিগাৰেট বেছি খায় আৰু তেওঁ অৱশ্যে ৰিটায়াৰ্ড হোৱাৰ পাছত মদ বেছি খায়। নিচাকৈ শুই চিগাৰেট খাইছিল নেকি, খাই পেলাই বেডিঙত থৈ দিছিলে হ'বলা চিগাৰেটটো, জ্বলা চিগাৰেটটো বা জ্বলিছে বুলি সন্দেহ। কিন্তু মানুহটো ইমান জ্বলা নাই,
তেনে মোৰ সন্দেহ হয় তেওঁ চিগাৰেটৰ পৰা জ্বলি পেলাই তেওঁ ভয়তে হাত ফেল কৰিছে বুলি যায়। তেওঁ ইমান বেয়া নহয়, গোটেই গাটো জ্বলা নাই। বৰ্তমান তেওঁক আমি এতিয়া উদ্ধাৰ কৰিছোঁ। এতিয়া লৈ যাম পোষ্টমৰ্টেম কৰাম। মেজিষ্ট্ৰেট আহিব, মেজিষ্ট্ৰেটৰ থ্ৰু দি ইনকুৱেষ্ট কৰাম, আমি পোষ্টমৰ্টেম কৰাম, চিভিল হস্পিটেললৈ পঠিয়াই দিম। তাৰপাছত দেখা যাব যদি কিবা সন্দেহ আমি। কি নাম ব্যক্তিজনৰ নামটো? তেওঁৰ নাম প্ৰদীপ বণিক, প্ৰদীপ কুমাৰ বণিক। অকলে আছিল নেকি ঘৰত? তেওঁ ঘৰত তেওঁ ফেমিলি নাই, তেওঁ অকলেই আছিলে, তেওঁ অকলেই থাকে। और तेरे देवताकर नाम हलो हरिदास बणिक। समाचारों में एक छोटा सा विराम। झड़ झंझा যাই আসুক, ছোট বড় যে বাড়ি হোক, এই দেওয়াল সব সহ্য করে, দৃঢ় হয়ে বছর বছর চলে। বরাক ভ্যালির নতুন পরিচয়, দৃঢ়তার আরেক নাম वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग। आंधी हो या तूफान, छोटा घर या मकान, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग। समाचारों के अगले चरण में पूरे विश्व के साथ संगति रखते हुए कछार करीमगंज व हैलाकांड जिले के साथ साथ करीमगंज जिले में 16 जनवरी को आनुष्ठानिक तौर पे कोरोना मुक्त भारत गठन के उद्देश्य से टीकाकरण कार्यक्रम शुरू किया जाएगा। एक पत्रकार सम्मेलन के जरिए करीमगंज सरकारी अस्पताल व पथारकंडी सरकारी अस्पताल के वरिष्ठ कार्यकर्ताओं ने विस्तारित जानकारी दिया। पहले पर्याय के वैक्सीन प्रदान कार्यक्रम में कुल 8,234 लोगों का चयन किया गया है, जबकि हेल्थलाइन में 5,540 लोगों को तथा आंगनबाड़ी कर्मियों के बीच 2,720 लोगों को इस संदर्भ में कार्रवाई किए जाने के लिए नियोग किया गया है। इस संदर्भ में जानकारी देते हुए ADCMHO डॉक्टर AK दास व दूसरे कार्यकर्ताओं ने विस्तारित खुलासा भी किए। very important role. সেম জিনিসটা আবার আগ্রহ করব যে ভ্যাকসিন ড্রাইভে এই কোপারেশনটা এই সাপোর্টটা আমরা যেন পাই।
সো দ্যাট মানুষের কাছে ইনফর্ম যে জিনিসটা ইনফরমেশনটা যে সঠিক ইনফরমেশনটা মানুষের কাছে জনসাধারণের কাছে পৌঁছে। ভ্যাকসিনেশন ড্রাইভের সময় বহুত নানা রকমের রিমার্ক উঠে, ওইটাকে আমরা সময় মতো ট্যাকেল করতে হবে। সাধারণত দেখা যায় একটা টিটি নিলে আমাদের গায়ে হাতে বেদনা থাকে, একবার জ্বর উঠে, এটা একটা কমন জিনিস, ওইটাতে ভয় পাওয়ার কিছু নেই। এটাকে আমরা বলি অ্যাডভার্স এফেক্ট আফটার ফলোইং ইমিউনাইজেশন, ওইটা হয় সাধারণত। কিন্তু ওইটাকে নিয়ে একটা অন্য একটা ধারণা যদি ক্রিয়েট করে কিছু সংখ্যক মানুষের রিমারে পরিণত করে, ওইটাকে আমরা ট্যাকল করবো। আর এটার জন্য আমাদের সংবাদ মাধ্যমের ভাই বন্ধুরা ওনারা যথেষ্ট হেল্প করেছেন কোভিডের সময়, আশা করি এইবারও আরও হেল্প করবেন, কোপারেশনটা দিবেন। যেরকম আমাদের জয়েন্ট ডাক্তার স্যার, এডিশনাল স্যার, ডিএম স্যার বলেছেন, ফ্রিজাইজ হবে, ভয়ের কিছু নেই। প্রথম হেলথ ওয়ার্কারকে দেওয়া হবে, এরপরে বাকি আস্তে আস্তে ফ্রন্টলাইন ওয়ার্কার, দেন জনসাধারণ এজ পার এজ অ্যান্ড কোমরবিলিটি দেওয়া হবে। আর কালকে থেকে শুরু হবে। আমি जिला क्रीड़ा संस्थान के खिलाड़ियों को आर्थिक सहयोग प्रदान किए जाने के उद्देश्य को सामने रख एक लॉटरी के साथ साथ सांस्कृतिक कार्यक्रम भी आयोजित किया गया। 15 जनवरी शाम को आयोजित इस कार्यक्रम के चलते खिलाड़ियों के बीच काफी उत्साह की माहौल देखने को मिली। गौरतलब है कि लॉटरी के साथ साथ बाकी बचे अर्थ खिलाड़ियों के उन्नयन के लिए खर्च किए जाएंगे। इस संदर्भ में जानकारी देते हुए आवासीय क्षेत्र के लोग तथा जिला क्रीड़ा संस्थान के वरिष्ठ कार्यकर्ताओं ने गहरा खुशी व्यक्त किया और सभी स्तर के लोगों को सहयोग किए जाने पर उन्हें बधाई भी प्रकट की। गौरतलब है कि इस कार्यक्रम में कई सांस्कृतिक संगठन के कार्यकर्ताओं द्वारा अपने अपने कार्यक्रम भी पेश किए। गुड इवनिंग। आज के আমরা শিলচর ফুটবল একাডেমি থেকে আপনাদেরকে আমন্ত্রণ জানানো হয়েছে। আমরা আগামী 17 তারিখ আমাদের ফাউন্ডার প্রেসিডেন্ট আশিস কুমার গুপ্তর নামে আমরা 5A আন্ডার 10 বেবি কাপ নকআউট ফুটবল টুর্নামেন্ট করতে যাচ্ছি। বাবু বললেন আমরা 8টা টিম করতে পেরেছি। শিলচর ফুটবল একাডেমির 3টে টিম এবং ভিক্টর ক্লাবের 3টে টিম, শিলচর স্পোর্টিং ক্লাবের 1টি টিম এবং RNYCর 1টা টিম। 8টা টিম নিয়ে 2টো গ্রুপ করা হয়েছে এবং 2টো গ্রুপে গ্রুপ লিগ হবে। পরবর্তীকালে গ্রুপ চ্যাম্পিয়ন এবং রানার্স আপ ক্রস ওয়াইজ সেমিফাইনাল খেলবে এবং ফাইনাল খেলবে। ডিউরেশন রাখা হয়েছে, বলা হয়েছে 12 মিনিট করে এবং 4 মিনিট টাইম দেওয়া আছে ইন্টারভেলে। তো থাকবে এক্সটেন্ড রেফারি নেই और একজন অবজারভার যে টাইম कीपिंग। पूर्व भारतीय संगठन गरीब भारत के 10वें वर्षगांठ के अवसर पर शिलचर में दिव्यांग छात्र छात्राओं के बीच निःशुल्क तौर पे संगीत सीखने की प्रयास तथा सहयोगिता प्रदान किया जा रहा है। इस संदर्भ में गरीब भारत के कार्यकर्ताओं ने विभिन्न कार्यक्रम के जरिए कार्यक्रम को अंजाम दिया है। मकर संक्रांति के दिन मालिनीबिल क्षेत्र में भारत सेवा संघ क्षेत्र में संस्थान कार्यकर्ताओं ने ऐसे कुछ कार्यक्रम आयोजित किए। गरीब भारत के सर्वभारतीय सभापति मणिभूषण चौधरी, भारत सेवा संघ के सन्यासी मिन्मयानंद जी महाराज, उपदेष्टा तथा प्रभारी सुजीत राय, जिला साधारण संपादक राजीव भट्टाचार्य, जिला संगठन संपादक मधुतोमा दास, कानूनगो सूरजनाथ, असीम चक्रवर्ती, सप्तमिता नाथ मधु सदस्यों की उपस्थिति में यह कार्यक्रम को अंजाम दिया गया। शिलचर के कॉलेज रोड क्षेत्र में स्थित मदन मोहन मजूमदार बालिका विद्यालय में भी सर्वशिक्षा मिशन के अधीन इस क्षेत्र में छात्र छात्राओं को प्रशिक्षण भी प्रदान किया जा रहा है। आज के 10 বছর হয়ে গেছে গরিব ভারতের, আর বর্তমানে 10টা রাজ্য এখান থেকে গরিব ভারত পৌঁছছে। তো আমি ভগবানের আশীর্বাদ করব যাতে আগামীতে 29টা রাজ্য আছে, 29টা রাজ্য যাতে এই গরিব ভারত গিয়ে পৌঁছে, বা আমরা বিভিন্ন ধরনের বিভিন্ন অ্যাক্টিভিটিস করলাম বা করছি। তো তথাপি সবকে অনুরোধ করব আমি এই ট্রেনিংয়ে আসার জন্য। এই ট্রেনিংয়ে অনেক কিছু শেখার আছে, বা সবে মনে একটা কথা ভাবে খালি পয়সা পয়সা পয়সা, স্বামীজি যে কথা বলছেন, তো সব কিছু পয়সা হয় না। এগুলো প্রথমেই
একটা জিনিস বলতে চাই আমি, ত্যাগ, ধৈর্য, জ্ঞান, যতক্ষণ পর্যন্ত ধৈর্য থাকতো না ততটুকু পর্যন্ত ত্যাগ, ধৈর্য, জ্ঞান এই তিনটা জিনিস থাকতেই হবে। যদি এই তিনটা জিনিস না থাকে তাহলে কোনো ধরনের কোনো কাম দেবে না। এখানে समाप्त करें। धोलाई विधानसभा केंद्र के काबूगंज आमलाघाट रोड क्षेत्र में स्थित काबूगंज जामा मस्जिद संलग्न क्षेत्र में इंटरनेशनल इस्लामिक स्कूल का अनुष्ठानिक तौर पर शिलान्यास किया गया। इस कार्यक्रम में हजरत मौलाना शेख यूसुफ अली साहिब अमीर शरीयत उत्तर पूर्व भारत इमारत सरिया नज़ातुत तामीम व दूसरे कई वरिष्ठ कार्यकर्तागण मौजूद थे। ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله صلى الله كما قال النبي صلى الله عليه وسلم। আমরা যে বুজুর্গর অপেক্ষায় আছি টাইম তশরিফ লইয়া আইছেন, আর আমি মনে করি এখন আর আমি বয়ান করি আপনারা সময়টা নষ্ট করা আমার লাগে উচিত হইত না। আমরা প্রত্যক্ষ ভারতের আমির শরীয়ত হযরত মাওলানা ইউসুফ আলী সাহেব দামাত বারাকাত করিয়া বদরপুর পড়িছেন, এর কারণে আমি আলহামদুলিল্লাহ আলহামদুলিল্লাহ আল্লাহ তাআলার অশেষ কৃপায় আজকে আমরা এই পজিশন আইয়া পড়ছি। मकर संक्रांति के पावन अवसर पर धोलाई विधानसभा केंद्र के पालंघाट पालंग टीला इलाके में रथ यात्रा महोत्सव कार्यक्रम आयोजित किया गया। इस अवसर पर हजारों भक्त प्राण लोगों ने उत्साह के साथ कार्यक्रम में भाग लिया। कई क्षेत्र का परिक्रमा कर यह रथ वापस संस्थान के कार्यालय में आकर संपन्न हुआ। এখনো উনি আছেন, ঠিক আছে, এইগুলো আমার ব্যক্তিগত শিক্ষা। আমাদের এখানে মানে পরিক্রমার মাধ্যমে মেলা আরম্ভ করা হয়, কিন্তু এই বছর বিশেষত মানে করোনার কারণে এই বছর মানে পারমিশন আমরা মানে অ্যাপ্লাই করেছিলাম কিন্তু পারমিশন পাইনি, আর এই জন্য মেলা হয়নি। অন্তত 6-7 দিন মেলা হয়, এখানে প্রচুর সমাগম হয়। আর এটা পরম্পরা হিসাবে মানে এটা মানে হয় আমাদের এই এলাকাতে, এই শিবকিলা মাঝে বাড়িতে अब सिलचर शहर के लोग भी गोलदिघी मॉल में बनारसी पान का लुत्फ उठा सकते हैं। अनुष्ठानिक तौर पर इस नए पान के दुकान का उद्घाटन भी किया गया। कार्यक्रम में संस्थान के वरिष्ठ कार्यकर्ताओं के साथ साथ मंत्री परिमल शुक्लबैद्य व दूसरे हस्तीगण भी मौजूद थे। पानेर परंपरा हमारे भारतवर्षे বলতে হলে আদি অনন্তকাল থেকে চলে আসছে। আমরা আমাদের শুভ অনুষ্ঠানে আমরা প্রথমেই পান ব্যবহার, কাউকে আমন্ত্রণ জানাতে হলে, কাউকে নিমন্ত্রণ করতে হলে আমরা পানের মাধ্যমে তাদেরকে আমাদের অনুষ্ঠানে নিমন্ত্রণ করি। এবং এই কথাটা সত্য যে পানের পরম্পরা আমাদের সভ্যতা আরম্ভণীর সময় থেকেই চলে আসে। আজকের দিনে এখানে স্থানীয় যুবকদের যে ইচ্ছা বা তাদের বানারস পানেরগুলো বিখ্যাত, কিন্তু তেমনি করে বাংলাও বিখ্যাত। সবচেয়ে যে ভালো কথা, सोलाई नतून रामनगर गांव पंचायत केपी सदस्य प्रतिनिधि तथा समाजकर्मी अशरफ कलाम आजाद लश्कर यानी सजीव के ऊपर कुछ दुष्कृतकारियों द्वारा हमला किया गया। गुरुवार को दोपहर 3 बजे सोनाई थाने के सामने उन पर दुष्कृतियों ने यह हमला बोला। आपसी कुछ रंजिश को लेकर इस हमला किए जाने का लोगों ने जानकारी दी है। मुद्दे को लेकर थाने में FIR भी दर्ज किया गया है। पुलिस मामले की छानबीन में बहरहाल जुटी हुई है। आज गत 2-3 दिन आगे সোনাইতে একজন দন কুবের এসেছিলেন হাবিব মোহাম্মদ চৌধুরী, এবং ওনাকে আমি ব্যবসায়ী বলে সম্বোধন করেছিলাম।
এবং যেহেতু ওনার সরকারের সাথে সম্পর্ক রয়েছে ইত্যাদি ইত্যাদি উনি বক্তব্য রেখেছিলেন। আমি ফেসবুকে একটি পোস্ট করেছিলাম, নিশ্চয়ই আপনারা দেখতে পেয়েছেন। এবং সেই পোস্ট করার দরুন আজকে দনিপুরের আফসর নামক 2টি ছেলে আমাকে মেরে আমার একটি দাঁত ভেঙে দিয়েছে। অত্যন্ত দুঃখের সহিত আমি জানাতে চাই যে আজকে একটি সত্যকে তুলিয়ে ধরার জন্য সোশ্যাল মিডিয়ায় আমার একটি দাঁত ভেঙে দেওয়া হয়েছে শুনাইতে। আমি আজকে আপনারা যারা এখানে এসেছেন, আমার প্রতি নিশ্চয়ই আপনাদের স্নেহ মমতা রয়েছে, তাই আপনারা এসেছেন। আমি আপনাদের কাছে চিরকৃতজ্ঞ। আর আমরা এই মুহূর্তে সুনাই থানায় একটি এফআইআর দায়ের করেছি। ওসি স্যার কথা দিয়েছেন উপযুক্ত পদক্ষেপ নেবেন। আমি আশাবাদী যে উপযুক্ত শাস্তি প্রদান করা হবে তাদেরকে। আর আমি আবারও অ্যাডমিনিস্ট্রেশনের কাছে একটি কাতর অনুরোধ রাখতে চাই যে অতি সত্বর আমি যে 2জন কালপিটকে অ্যাকিউজের নাম দিয়েছি তাদেরকে যাতে অতি সত্বর গ্রেফতার করা হয়। কেননা আমি চাই না সমাজে অশান্তি বিরাজ করুক। আজকে আমার জিপির কয়েকশো জনগণ আমার সাথে ফোনে কথা বলেছেন এবং ওনারা বেরিয়ে আসতে চেয়েছিলেন। আমি ওনাদেরকে অনুরোধ রেখেছি যে আপনারা জনগণ আসবেন না, যেহেতু প্রশাসন আছে এবং আমার কথা বলতে অসুবিধা হচ্ছে, আমাদের পূর্ণ আস্থা রয়েছে প্রশাসনের উপর, তাই আমার কথা ওনারা রেখেছেন। আমি ধন্যবাদ জানাই আমার জিপির সমস্ত জনসাধারণকে, ওনারা আমার খোঁজখবর নিয়েছেন এবং প্রশাসনের কাছে আমি আবারও কাতর অনুরোধ রাখি যাতে শান্তি বজায় থাকে এবং অতি সত্বর प्रयोजनीय व्यवस्था नेन। धोलाई विधानसभा केंद्र की रुकनी गांव पंचायत का दिन राखाल टीला विवेकानंद एक्शन क्लब के उद्योग से आयोजित क्रिकेट प्रतियोगिता का फाइनल मैच सिलचर के बारिकनगर बीएनसी क्लब ने जीता। 8 रनों से उन्होंने सुंदरी के मूनलाइट क्लब को हराकर यह विजय का खिताब हासिल किया। इस दिन के कार्यक्रम में सांसद सुष्मिता देव तथा दूसरे हस्तियों की उपस्थिति में पुरस्कार प्रदान किया गया। টিচারের একটা পোস্ট থাকে, সেই পোস্টটা অনেক সময় খালি হতে পারে। তবুও এই কঠিন পরিস্থিতির মধ্যে থেকে যারা খেলোয়াড়রা গ্রাম অঞ্চল থেকে আসে তাদেরকে আমি শ্রদ্ধা জানাচ্ছি, অভিনন্দন জানাচ্ছি। আর আরেকটা কথা বলবো যে একটা কথা বিশ্বাস করি, सिलचर की बड़ौदा बैंक से पैसे उठाकर तारापुर राजमार्ग से आने के दौरान तारापुर क्षेत्र में डकैती की वारदात हुई है। दुष्कृतिकारियों ने पैसे के मालिक को मारपीट कर नगद 2,75,000 रुपए लेकर फरार हो गए। बहरहाल दिन दहाड़ ऐसे छिनताई की वारदात होने पर सिलचर शहर के लोगों की सुरक्षा को लेकर काफी सवालिया निशान लग गया है। আমরা কিছু বরোদা ব্যাংক অফ ইন্ডিয়া এখান থেকে টাকা উদ্ধার করছি, করে আমরা আইছি তারাপুর ব্যাংক অফ ইন্ডিয়াতে। তো এখানে 4 লাখ টাকা জমা দিয়েছি, বাকি 2,75,000 আমি প্রমোটারে দেওয়ার কথা আছে। তো আমরা ওইখান থেকে জমা দেওয়ার পরে আমরা তারাপুর থানাটা খালি ক্রস করছি, এরকম সময় ছিনতাইকারী ব্যাগটা টান মেরে নিয়ে গেছি। এরপরে তো আর ধরতে পারছি না, অনেক পাবলিক আসলো, তার মানে সুবিধা করতে পারছে না। ওই হাল্লা হয়েছে, চিৎকার হয়েছে, তারপরে পুলিশ 2 জন গেছে, যাওয়ার পরে তারা ধাওয়া করছে, ধরতে পারছে না। তারা শুনলাম যে ঝালুপাড়া ওই দিকে গেছে বলে, তারপরে তার কোনো খবর নেই। টোটাল আছে 2,75,000। আপনার নাম কি? আমার নাম শঙ্কর পাল চৌধুরী। তার নাম বিশ্বজিৎ দাস প্রমোটার। আমরা তো ব্যাংক অফ ইন্ডিয়া থেকে হাঁটি আসছি, তারপরে ওই থানাটা ক্রস করার পরেই চিন্তাইটা হয়েছে। কোন থানা? থানাটা তারাপুর থানা ক্রস করার পরেই চিন্তাইটা হয়েছে। কি উঠেছে তারা? হ্যাঁ, চিন্তাকারীরা কেমনে আছে? বাইক নিয়ে আসে, 2 জন আসলো, বাইক পালচার বাইক। হেলমেট আছে? হেলমেট আছে। কি কালারের বাইক? বাইকটা ব্ল্যাক কালার। গাড়ি নাম্বার?
গাড়ির নাম্বার তো বোঝা গেছে না, S11R দেওয়া, আর বাকিটা কাদা দেওয়া মানে লেখানো আর কি। কেস দেওয়া আছে? কেস দেওয়া হয়েছে। আপনার বাড়ি? আমার বাড়ি তারাপুর উকিল বাজার। কি করেন আপনি? আমি সার্ভিস করি, আমি রিটায়ারমেন্ট হয়ে গেছি। আমার রিটায়ারমেন্টের টাকাটা কোন ডিপার্টমেন্টে? আমি ইন্স্যুরেন্স ডিপার্টমেন্টে আছি, ইন্ডিয়া। এই টাকাটা কি কাজে আছে? এই টাকাটা আমার মানে মানে আমার গ্র্যাচুইটি টাকাটা ছিল, ফান্ড থেকে দিচ্ছে আর কি। আপনি 4 লাখ টাকা তুলছিলেন, তারপরে? আমি 6,75,000 তুলছি ব্যাঙ্ক অফ বরোদার থেকে। তারপরে এখান থেকে আবার পরে আমরা ব্যাঙ্ক অফ ইন্ডিয়াতে 4 লাখ টাকা জমা দিয়েছি, আর 2,75,000 আসলো পেমেন্ট। ওইটা প্রমিটারে দেওয়ার কথা ছিল, দেওয়াটা হলো না, এখান থেকে চিন্তাই করে নিয়ে মানে জোর করে টানিয়ে নেওয়ার তাই মানে পিছন দিকে আসলো, তান্ডা লাভ মারি তাই ধরতে আসলো। মানে ব্যাংক থেকে আপনারা হাঁটে হেঁটে হইতেছে? হ্যাঁ, ব্যাংক থেকে আপনারা হাঁটে এই তো ফায়ার ব্রিগেডের ব্যাঙ্ক অফ ইন্ডিয়া, ওইখান থেকে আমরা হাঁটিয়ে ঠিক ওই খাম্পাটা যাবে, থানাটা ক্রস করার পরে তখন হইতেছে। কোন সময় পড়ছে? 1:15 এরকম। विश्व शांति तथा मानव निर्माण के उद्देश्य को सामने रख सिलचर के अरुणाचल आश्रम में आनुष्ठानिक तौर पर मकर संक्रांति के अवसर पर भजन कीर्तन पूजा अर्चना कार्यक्रम आयोजित किया जा रहा है। गौरतलब है कि इस कार्यक्रम में हजारों की तादाद में भक्त प्राण लोग हर रोज भाग ले रहे हैं। 2 दिवसीय इस कार्यक्रम को लेकर हर साल मकर संक्रांति के पावन अवसर पर ऐसे भजन कीर्तन महाप्रसाद वितरण कार्यक्रम आयोजित किया जाता है। कोविड प्रोटोकॉल को मानते हुए मंदिर कमेटी के कार्यकर्ता तथा सेवा संस्थान के दूसरे हस्तियों ने इस कार्यक्रम को अंजाम दिया है। बहरहाल पत्रकारों के साथ बातचीत के दौरान कमेटी के वरिष्ठ कार्यकर्ता तथा आश्रम के दूसरे हस्तियों ने विस्तारित खुलासा भी किए। कोविड प्रोटोकॉल जो ব্যাপারটা আমরা এটা মাইনে করতেছি, এর জন্য আমাদের এই যে প্রসাদ পাওয়ার ব্যাপারটা বাটির মধ্যেও সিস্টেম করছি, বসানোর সিস্টেম নেই, দাঁড়িয়ে দাঁড়িয়ে নিয়ে এখানে গ্যাদারিং হতেছে না, এমনিতে আসা যাওয়া করতেছি, দাঁড়িয়ে গ্যাদারিং করতে আমরা দিচ্ছি না। ওই সিস্টেমে সরকার যেগুলো আছে বাইরে হওয়া হইতেছে সোশ্যাল ডিস্টেন্স রাখো, যেটাও সম্ভব হয়। আমরা কীর্তনটা কমানো হয়েছে, মাইক বাজানো হইতেছে না, বক যা করতেছি, আর মেনলি যেটা প্রসাদের মধ্যে গ্যাদারিং বেশি হয় ওই জিনিসটা আমরা এবার করি। ওটা আমরা বার্ষিক উৎসব আমরা একটু ছোটো করে এবার করতেছি, না তো ওইটা দিয়ে লক্ষ্য রেখে সরকার যে ওটা আছে ওই সিস্টেমটা মেনে রাখি। করোনার যে ভগবানের ইচ্ছা সব কিছু হয়, ভগবানের ইচ্ছা আবার যায়, কিন্তু সিমটম দেখা যাচ্ছে এখন যাওয়ার দিয়ে। समाचारों के अंत में बराक वार्ता की सुर्खियां एक बार फिर। पूरे विश्व के साथ संगति रखते हुए 16 जनवरी को सिलचर शहर तथा बराक घाटी में भी शुरू किया जाएगा कोरोना मुक्त भारत गठन के उद्देश्य से टीका प्रदान कार्यक्रम। सभी स्तर के लोगों को सहयोग किए जाने का किया गया अपील। उदारपुर विधानसभा केंद्र के पानग्राम गांव पंचायत क्षेत्र में हुई डकैती की वारदात। भूतपूर्व जिला परिषद सभापति के घर से डकैतों ने लूटा नगद 17 लाख रुपए व 25 भरी गहना। सोना विधानसभा केंद्र की सोनावाड़ी घाट जीपी के अधीन धनहरी गांव के क्षेत्र में बांध निर्माण के चलते चल रही है लापरवाही। आवासिक क्षुब्ध लोगों ने बंद किया निर्माण कार्य। धोलाई की विधायक तथा राज्य के वन मंत्री परिमल शुक्लबैद्य ने धोलाई विधानसभा केंद्र के बड़जालंगा उन्नयन खंड के अधीन कई क्षेत्र में 42 लाख रुपए के लागत से 3 प्रकल्प का किया भित्ति प्रस्तर स्थापन। लोगों में देखी गई खुशी की माहौल। बजाज जिले की रेलनगरी लामडिंग न्यू कॉलोनी बाम रोड क्षेत्र में अग्निकांड की वारदात में लाखों की संपत्ति हुआ आग के हवाले। लोगों में देखी जा रही है दुखद माहौल। अब तक की बराक वार्ता में बस इतना ही। नमस्कार।